สบายดีเด้อ ขอบใจหลายๆ นะ สบายดีเด้อ ขอให้ร่ำให้รวยสุขนะ ขอให้กลับไปคุยกันหา 100 ล้านเด้ ตามเมียน้อยจนลงไปเนาะ โอเคบ่เนาะอาจารย์ เป็นจังได๋เนาะอาจารย์เนาะ โอเคเนาะ มื้อแลงเด้อ อย่าลืมเนาะ พบพ้อกันอยู่นี่ มีหลากหลายรายการเนาะมื้อแลง บ่ว่าสิเป็นการแสดงของทางฝั่งนี้ และมีการแสดงบทฟ้อนจากทางแขวงสะหวันนะเขตเนาะ มื้อแลงเพิ่นสิมาฟ้อนให้พี่น้องทางนี้เบิ่ง แล้วก็ม่วนซื่นนำกันเด้อ อย่าลืมเนาะ มาเป็นแฮงเชียร์แฮงใจ มาร่วมงานกับพวกเราหลายๆ มีหลากหลายรายการเนาะมื้อแลง อย่าลืมมาเชียร์มาซมนำกันเด้อทุกคนเด้อ จังใดเฮากับพี่น้องเดียวกันเนาะ สำเนียงนี่มานี่แบบคือรู้สึกเป็นบ้านเดียวกันเลยเฮานะ มาสองเทื่อก็คือเก่า ไทบ้านเดียวกันนะเนาะ หุ่นก็คือเก่าบ่ หุ่นเด้ หุ่นบ่คือเก่า หุ่นนี่คือเก่าเนาะ จังใดอาจารย์ ครับ ขอบคุณน้องสิริพรครับ น้องมุกดาวันนะครับ มื้อนี้ศิลปินก็มาเบิ่งเด้อ บ่จักว่าผู้ใดล่ะ น้องเนย ยาดานะครับ จากค่ายโอฮาโอนะครับ อาจารย์ปิยะนะครับ มื้อนี้นะครับ มามากหน้าหลายตานะครับ อาจารย์จิมมี่ ภูไทยนะครับ แล้วก็ศิลปินนะครับ หลากหลายนะครับ ล้วนแต่เป็นวัฒนธรรมนะครับ อันดีงามของบ้านเฮานะครับ มื้อนี้สิมาสร้างความม่วนความซื่นนะครับ เอาศิลปะวัฒนธรรมนะครับ มาต้อนพี่ต้อนน้องนะครับ เปิดฮับพี่น้องเด้อ เปิดต้อนรับพี่น้องนะครับ แขกบ้านต่างเมืองนะครับ ผู้ใดนะครับ มาฮอดเมืองเขาวงแล้วนะครับ ยังบ่ทันมีสุดเด้อ ทางเข้าเมืองนะครับ เฮือนโฮม อันกายเฮือนโฮมมาแล้วก็เฮือนงานนี่ล่ะ แถวบริเวณงานนะครับ สามารถนะครับ เข้าไปซื้อนะครับ เข้าไปต่อราคาเพิ่นได้นะครับ เสื้อผู้ไทยงามๆนะครับ ลายผ้าขิดงามๆนะครับ เอา ช่วงนี้ให้น้องๆศิลปินได้ไปพักผ่อนเตรียมตัวนะครับ อาบน้ำก่อนนะ อาบน้ำแต่งตัวใหม่ก่อน เมื่อยบ่ เดินทางมา บ่เมื่อยปานใด ทางสบายแล้วมาฮอด น้องพรนี่เดินทางมาจากเซโปนเนาะ แม่น ผู้ไทยเซโปน แม่นแล้ว ผู้ไทยทั้งเซโปนบ่ได้เฮานะ ไกลสุดเลย ติดขอบชายแดนเลย เฮาบ่ได้ไปยามกันโดนแล้วเนาะ ตั้งแต่ พ.ศ. 2018 2018 เนาะ แม่นๆ นะครับ ตั้งแต่โควิดเข้านะครับ ก็บ่ได้ยามกัน ถือว่าเป็นครั้งแรกที่เฮาได้มาเจอกันใหม่นะครับ ให้น้องๆไปพักผ่อนครับ ขอบคุณน้องสิริพรนะครับ ขอบใจเด้อ ขอบใจ ศรีประเสริฐนะครับ มุกดาวัน สันติพรนะครับ แล้วก็น้องช่อปากกา ผู้ไทยเรคคอร์ดนะครับ เอาบาดนี้สิให้ทางพิธีกรเพิ่นดำเนินรายการ